Jude, Iudas, Ἰησοῦ Χριστοῦ доῦλος, ἀδελφὸς δὲ Ἰακώβου, τοῖς ἐν Θεῷ Πατρὶ ἀγαπημένοις καὶ Ἰησοῦ Χριστῷ τετηρημένοις κλητοῖς. Ἐλεος ὑμῖν καὶ εἰρήνην καὶ ἀγάπη πληθυνθείη. Ἀγαπητοί, πᾶσαν σπουδὴν προηγούμενος γράφειν ὑμῖν περὶ τῆς κοινῆς ἡμῶν σωτηρίας, ἀνάγκην ἔσκον γράψαι ὑμῖν παρακαλῶν ἐπαγωνίζεσθαι τῇ ἅπαξ παραδοθεῖσι τοῖς ἁγίοις πίστει. Παρεσέδουσιν γάρ τινες ἄνθρωποι, οἱ πάλαι προγεγραμμένοι εἰς τοῦτά τα κρίμα, ἀσεβεῖς, τὴν τοῦ Θεοῦ ἡμῶν χάριτα μετατιθέντες εἰς ἀσέλγειαν, καὶ τὸν μάναν Δεσπότην καὶ Κύριον ἡμῶν Ἰησοῦν Χριστὸν ἀρνούμενοι. Ὑπομνήσαι δὲ ὑμᾶς βούλομαι, εἰδότας ἅπαξ πάντα ἅ τε Κύριος λαὸν ἐκ γῆς Αἰγύπτου σώσας, τὰ δύτηρον τοὺς μὴ πιστούσαντας ἀπόλυσεν, ἀγγέλους τε τοὺς μὴ τηρήσαντας τὴν ἑαυτῶν ἀρκήν, ἀλλὰ ἀπελειπόντας τὰ ἴδιον οἰκετήριον εἰς κρίσιν μεγάλης ἡμέρας δεσμοῖς ἰδίοις ὑπὸ ζόφον τετήρηκεν. Ὡς Σόδομα καὶ Γομόρρᾳ καὶ αἱ περὶ αὐτὰς πόλεις, τὸν ὅμοιον τρόπον τούτοις ἐκπορνούσασαι καὶ ἀπελθοῦσαι ὀπίσω σαρκὸς ἑτέρας, πρόκεινται δείγμα πυρὸς αἰωνίου δίκην ἐπεκοῦσαι. Ὁμοίως μέντοι καὶ οὗτοι ἰνυπνιαζόμενοι σάρκα μὴν μιαίνουσιν, κυριότητα δὲ ἀθετοῦσιν, δόξας δὲ βλασφημοῦσιν. Αἰ δὲ Μιχαὴλ ὁ ἀρχάγγελος, ἅ τε τῷ διαβόλῳ διακρινόμενος διελέγατα περὶ τοῦ Μωυσέως σώματος, οὐκ ἐτόμησεν κρίσιν ἐπενεγκεῖν βλασφημίας, ἀλλὰ εἶπεν ἐπιτιμήσαι σοι Κύριος. Οὗτοι δέ, ὅσα μὲν οὐκ οἴδασιν, βλασφημοῦσιν. Ὅσα δὲ φυσικῶς ὡς τὰ ἄλαγα ζῶα ἐπίστανται, ἦν τούτοις θέρανται. Οὐαί αὐτοῖς, ἅ τε ὁδῷ τοῦ Κἀίν ἐπορειύθησαν, καί τε πλάνῃ τοῦ Βαλαὰμ μισθοῦ ἐξεκούθησαν, καί τε ἀντιλογίᾳ τοῦ Κώρη ἀπώλαντα. Οὗτοί εἰσιν οἱ ἐν ταῖς ἀγάπαις ὑμῶν σπιλάδες συνιουοκούμενοι ἀφόβως, ἑαυτοὺς ποιμαίνοντες, νεφέλαι ἄνυδροι ὑπὸ ἀνέμων παραφερόμενοι, δένδρα φθινοπορεινά, ἄκαρπα, δὶς ἀπαθανόντα, ἐκριζωθέντα, κύματα ἄγρια θαλάσσης, ἐπαφρίζοντα τὰς ἑαυτῶν ἀσκούνας, ἀστεροῖς πλανῆται, οἷς ὁ ζόφος τοῦ σκότους εἰς αἰῶνα τετήρηται. Προεφήτουσιν δὲ καὶ τούτοις ἕβδομος ἀπὸ Ἀδὰμ Ἕνοκ λέγων· ἰδοὺ ἦλθεν Κύριος ἐν ἁγίαις μυριάσιν αὐτοῦ, ποιήσαι κρίσιν κατὰ πάντων καὶ ἐλέγξαι πάντας τοὺς ἀσεβεῖς περὶ πάντων τῶν ἐργῶν ἀσεβείας αὐτῶν, ὧν ἀσέβησαν, καὶ περὶ πάντων τῶν σκληρῶν, ὧν ἐλάλησαν κατ᾽ αὐτοῦ ἁμαρτωλοὶ ἀσεβεῖς. Οὗτοί εἰσιν γαγγυσταὶ μεμψίμοιροι κατὰ τὰς ἐπιθυμίας ἑαυτῶν πορευόμενοι, καὶ τὰ στόμα αὐτῶν λαλεῖ ὑπέραγγα, θαυμάζοντες πρόσωπα ὠφελείας χάριν. Ὑμεῖς δέ, ἀγαπητοί, μνησθείτε τῶν ῥημάτων τῶν προηρημένων ὑπὸ τῶν ἀποστόλων τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, ἅ τε ἔλεγαν ὑμῖν· ἐπ᾽ ἐσχάτου χρόνου ἔσανται ἐμπαίκταοι κατὰ τὰς ἑαυτῶν ἐπιθυμίας πορευόμενοι τῶν ἀσεβειῶν. Οὗτοί εἰσιν οἱ ἀποδιορίζοντες, ψυχικοί, πνεῦμα μὴ ἔχοντες. Ὑμεῖς δέ, ἀγαπητοί, ἐποικοδομοῦντες ἑαυτοὺς τῇ ἁγιωτάτῃ ὑμῶν πίστει, ἐν Πνεύματι Ἁγίῳ προσιωκόμενοι. Ἑαυτοὺς ἐν ἀγάπῃ Θεοῦ τηρήσατε, προσδεκάμενοι τὰ ἔλεος τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ εἰς ζωὴν αἰώνιαν. Καὶ οὖς μὲν ἐλειάτε, διακρινομένους σώζετε ἐκ πυρὸς ἁρπάζοντες· οὖς δὲ ἐλειάτε ἐν φαύῳ μισοῦντες καὶ τὸν ἀπὸ τῆς σαρκὸς ἐσπιλωμένον κοιτῶνα. Τῷ δὲ δυναμμένῳ φυλάξαι ὑμᾶς ἀπταίστους καὶ στήσαι κατενώπιον τῆς δόξης αὐτοῦ ἀμώμους ἐν ἀγαλλιάσει, μόνῳ Θεῷ Σωτήρι ἡμῶν διὰ Ἰησοῦ Χριστοῦ τοῦ Κυρίου ἡμῶν, δόξα, μεγαλωσύνη, κράτος καὶ ἐξουσία πρὸ πάντος τοὺς αἰῶνας καὶ νῦν καὶ εἰς πάντας τοὺς αἰῶνας. Ἀμήν.